สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะพี่น้องเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 4 เนาะพี่น้องเนาะ มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับผลมันออกเมื่อคืนนี้เนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ เบิ่งผลมันออกนำกันเนาะ ข้างบนพี่น้อง 073 ข้างล่างออก 80 สำหรับเด่นเนาะ เด่น 1 กับ 2 นี่บ่มาเด้อพี่น้อง บ่มาจักโตเนาะครับเนาะ ก็ต้องกราบขอโทษขออภัย FC เนาะพี่น้องเนาะ บ่เข้าพี่น้อง หลุดเนาะ หลุดคือหลุดเนาะพี่น้องเนาะ เดี๋ยวบ่าวภูมิสิมาลองใส่สูตรบ้านเขียวเบิ่งเด้อพี่น้องเด้อ เพราะว่าสูตรบ้านเขียวนี่เดินดีเนาะ ก็เลยต้องสิเอาสูตรบ้านเขียวมาลองใส่กับบ้านแดงเบิ่งเนาะพี่น้อง แต่ว่ามันก็ยังได้เด่นตัวเก่าเนาะนี่ อันนี้คือบ้านเขียวเนาะนี่ เนี่ยพี่น้อง ตั้งแต่เดือนมกรามาเนาะ หลุดสองงวดเนาะ แล้วก็เดือนกุมภามานี่ก็ปังเนาะนี่ เมื่อคืนนี่ก็ปังเนาะ 73 ก็มาเนาะเมื่อคืนนี่ สำหรับบ้านเขียวเนาะ ก็ถือว่าปังสามงวดติดเลยเด้อพี่น้อง สำหรับบ้านเขียวเนาะนี่ เนี่ย มื้ออื่นนี่ก็มันเด่น 1 กับ 2 นี่พี่น้อง เด่นตัวเก่านี่เนาะพี่น้อง นี่เด่น 1 กับ 2 คือเก่าเนาะ มื้ออื่นนี่ มาเบิ่งนำกันเนาะ มันสิหลุดบ่เนาะพี่น้องเนาะ มันสิปังต่อเนื่องบ่เนาะพี่น้องเนาะ สำหรับไอ้สูตรบ้านเขียวเนาะ สำหรับบ้านเขียวเฮาก็ปังสองงวดซ้อนเนาะพี่น้องเนาะ สำหรับเดือนกุมภาเนาะ วันที่ 2 ก็ปัง แล้วก็วันที่ 4 ก็ปังเนาะพี่น้องเนาะ สำหรับบ้านเขียว ถ้าใครสนใจก็แอดไลน์มาได้เด้อพี่น้องเด้อ ถ้าว่าสนใจแนวทางเนาะ เพราะว่าในแนวทางในบ้านกับในช่องมันก็คนละอันกันเนาะพี่น้อง สำหรับในบ้านก็อีกแนว อีกหน่อยหนึ่งเนาะพี่น้องเนาะ อาจสิให้น้อยคู่เนาะ ก็ประมาณหกคู่เนาะ สำหรับในบ้านเนาะ ใครสนใจก็แอดไลน์มาได้เนาะพี่น้อง ค่าใช้จ่ายเบาๆ ก็เก็บ 100 ต่อเดือนเนาะ แต่ว่าก็ลงแนวทางให้หลายแนวทางเนาะพี่น้องเนาะ ลาวโจนก็มี ลาวสามัคคีก็มีเนาะ ลาวสตาร์ ลาวทีวี เบาลงหลายอยู่ ฮานอย ฮานอยสตาร์ ฮานอยเฮดดี ลาวเฮดดี นิเค จีน เบาลงเบิดเนาะพี่น้องเนาะ สำหรับในบ้านเนาะ ถ้าว่าใครสนใจก็มาได้เด้อพี่น้องเด้อ หนึ่งใบแดงต่อเดือนก็ถือว่าบ่แพงดอกพี่น้อง แต่ว่ามีแนวทางให้คู่มื้อเนาะ แนวทางเบาลงให้คู่มื้อเนาะพี่น้องเนาะ สำหรับหนึ่งใบแดงก็ อันนี้ก็สำหรับเด่นเนาะ งวดวันที่ 6 เนาะพี่น้องเนาะ เฮาสิใส่สูตรเก่าบ่พี่น้อง สูตรหกโตแม่นบ่ มันออกเมื่อคืนนี้เนาะ 16 80 73 ศูนย์บวกอะ 75 15 บวก 7 22 22 บวก 3 25 เนาะ นี่ก็ 7 กับ 8 อันนี้คือสูตรเก่าเนาะ 3 3 ได้ 6 6 กับ 7 นี่คือสูตรเก่าแล้วเนาะพี่น้อง 4 5 6 บ่ 8 9 0 บ่ นี่ก็ได้คือกันเนาะพี่น้องเนาะ สำหรับเด่นเนาะ เด่น ให้เด่นเด้อพี่น้อง 1 กับ 2 แต่ว่ามัก 1 หลายกว่า 2 เนาะ เด่น 1 รอง 2 เด้อพี่น้องเด้อ นี่สำหรับแนวทางเฮาเนาะ นี่ เด่น 1 รอง 2 พี่น้อง งวดวันที่ 6 นี่เนาะพี่น้องเนาะ พอแล้วก็มาจับคู่นำกันพี่น้อง สำหรับชุดวินเนาะ เลขวิน สิเอามาจับคู่ให้ จับคู่จะพัง จับคู่จะพัง ไปเสีย ผมครับ อันนั้นอะไรน่ะ ขอบคุณครับ แดงสองถุงเลย เอากับข้าวมาให้พี่น้อง ก็เลยไปเปิดเนาะ มันออก 3336 พอแล้วก็มาจับคู่นำกันเลยพี่น้องเนาะ สำหรับชุดวินนะครับเด้อ 6901 เนาะ อันนี้คือชุดวินพี่น้อง มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ สิเอามาวินใส่กับตัวนี้เนาะ นี่ วินก็สิได้อยู่สามคู่เนาะ เพราะว่า 0 1 1 ก็มันชนกันเนาะพี่น้อง จับ 1 ก่อนก็สิมี 10 16 19 เนาะ 20 26 29 แล้วก็ 1 ระวังมันเบิ้ลเด้อพี่น้องเด้อ แล้วก็อย่าลืมเนาะ นี่ส่วนสุดกันเนาะ 69 กับ 90 เนาะพี่น้องเนาะ นี่คือตัวกันเด้อพี่น้อง มาเบิ่งนำกันเนาะพี่น้องเนาะ ว่าเอาสูตรบ้านเขียวมาใช้สิปังบ่พี่น้อง สำหรับตัวเด่นนี่เนาะ ก็ถือว่าเดินดีมาตลอดเนาะพี่น้องเนาะ นี่นะ เดินดีมาตลอดเลยพี่น้อง 13 งวดเนาะ สำหรับเข้าติดๆ เลยเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ ก็เด่น 1 เด้อพี่น้องเด้อ อันนี้คือมัก สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ